พี่น้อง มื้อนี้มาฟังคิวการแสดงของหมอลำใจเกินร้อย บอย ศิริชัย เดือนเมษายนออกเรียบร้อยแล้ว ยาวอาดลาด พี่น้องเอ๋ย ป๊าด มางานหลายคักหลายแน่แท้ ตั้งแต่วันที่ 1 พุ้นน่ะ งานประจำปี พระมหาธาตุบ้านเดียม ตำบลเชียงแหว อำเภอกุมภวาปี จังหวัดอุดรธานี วันที่ 2 นี่ไปรับรางวัลเชิดชูเกียรติผู้มีผลงานดีเด่นด้านวัฒนธรรมสัมพันธ์ สาขาศิลปกรรม จากมหาวิทยาลัยขอนแก่นประจำปี 2569 วันที่ 3 ที่ 4 นี่ไปที่มิสแกรนด์ MGI ฮอลล์ ศูนย์บราโว BKK ชั้น 6 แขวงบางกะปิ พี่น้องเอ๋ย น้องคะนิ่ง คือสิแม่นไปงานของน้องคะนิ่ง น้องคะนิ่งได้รับรางวัล วอยซ์แกรนด์อวอร์ด แล้วก็เซ็นสัญญากับ MGI พี่น้องเอ๋ย ซึ่งเขาเจ้าสิออกซิงเกิลออกเพลงที่เผยแพร่ทั่วประเทศ แล้วก็เผยแพร่ทั่วโลกพร้อม ไปงานน้องสาวเพิ่น วันที่ 5 นี่ไปงานฉลองเจ้าพ่อวังกูด อำเภอสตึก จังหวัดบุรีรัมย์ วันที่ 6 ไปวัดบ้านโพนค้อ ตำบลโพนค้อ อำเภอเมืองศรีสะเกษ วันที่ 7 ไปบุญมหาชาติ วัดศรีชมพูดาลัย บ้านนาทุ่งมัง ตำบลบ้านแก้ง อำเภอนาแก จังหวัดนครพนม วันที่ 8 ไปวัดจำปาทอง หลวงพ่ออินแปง ตำบลกองนาง อำเภอท่าบ่อ หนองคาย วันที่ 9 ไปงานฉลองอุโบสถวัดสุขประดิษฐ์ บ้านโคกกลาง ตำบลหนองแคน อำเภอปทุมรัตต์ จังหวัดร้อยเอ็ด วันที่ 10 ไปโรงเรียนบ้านหนองข่า บ้านฮ่องข่า หนองเสือตาย ป๊าด มันชื่อบ้านเป็นตาย้านแท้ หนองเสือตาย ตำบลน้ำคำใหญ่ อำเภอเมืองยโสธร วันที่ 11 ไปวัดแสงจันทร์ บ้านโนนหนองคอง ตำบลเขิน อำเภอน้ำเกลี้ยง จังหวัดศรีสะเกษ วันที่ 12 ไปบ้านคุยค้อ ตำบลดินดำ อำเภอจังหาร จังหวัดร้อยเอ็ด วันที่ 11 ไปวัดโพธิ์ไชย วัดหลวงพ่อพระใส หนองคาย วันที่ 14 ไปวัดบัวบาน บ้านบัวพักเกวียน ตำบลกวางโจน อำเภอภูเขียว จังหวัดชัยภูมิ วันที่ 15 งานฉลองศาลาวัดบ้านโนนสะอาด ตำบลบ้านติ้ว ตำบลดู่น้อย อำเภอจตุรพิมาน ร้อยเอ็ด วันที่ 11 โอ้ วันที่ 16 ไปบุญผะเหวดบ้านตาลเนิ้ง ตำบลตาลเนิ้ง สว่างแดนดิน สกลนคร วันที่ 17 ไปบุญผะเหวดบ้านฟางแดง ตำบลฟางแดง อำเภอธาตุพนม จังหวัดนครพนม วันที่ 18 ไปโรงเรียนบ้านโนนสว่าง บ้านแดงโนนสว่าง ตำบลเหนือเมือง อำเภอเมือง จังหวัดร้อยเอ็ด วันที่ 19 ไปวัดประชานิรมิต บ้านบุลาว ตำบลสะแกโพง อำเภอเมือง จังหวัดบุรีรัมย์ วันที่ 20 ไปงานบุญเดือน 6 ศาลเจ้าพ่อพญาแล จังหวัดชัยภูมิ วันที่ 21 ไปงานบวงสรวงเจ้าพ่ออุปฮาด บึงละหานนา ตำบลละหานนา อำเภอแวงน้อย จังหวัดขอนแก่น แล้วก็พัก 22 23 24 โอ้ย ได้พักนำหมู่อยู่ 25 ไปงานบวงสรวงหลวงปู่เพื่อการกุศล วัดนาโพธิ์ ตำบลชุมแพ อำเภอชุมแพ จังหวัดขอนแก่น วันที่ 28 บ้านห้วยแห้ง ตรงข้ามวัดห้วยคงคา ตำบลห้วยแห้ง อำเภอแก่งคอย จังหวัดสระบุรี วันที่ 29 งานบวงสรวงปู่ตาขุนทึง พญาแฮด ตำบลบ้านแฮด อำเภอ ต้องเป็นอำเภอ ตำบลบ้านแฮด เอ๊ะ มันขาดไป อำเภอบ้านแฮดบ่พี่น้อง อำเภอบ้านแฮด จังหวัดขอนแก่น วันที่ 30 งานเจ้าพ่อมเหสัก ณ ที่ว่าการอำเภอชนบท จังหวัดขอนแก่น นี่คืองานของหมอลำใจเกินร้อย บอย ศิริชัย ใกล้ที่ไหนไปที่นั่น ผู้ใดเป็น FC ก็แล่นนำลอยทอน หล่อนทอย หล่อนทอยทุกงานเลย FC ของแท้ ผู้ไปนำสู่งาน ปันว่าเป็นหนึ่งในทีมงาน ผู้เพิ่นอยู่สบายแล้วนะ บ่ต้องเฮ็ดเวียกเฮ็ดงานหยัง แล่นเดินสายเบิ่งหมอลำอย่างเดียว แบบจั่งซี้ก็มีพี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ